รหากันหรอก มีแต่ส่งข้อความ สวัสดีพี่น้องค่ะ ทักทายวันพุธ ข่อยสิพาหมู่เจ้าไปขายกระป๋อง กระป๋องหลายคักพี่น้อง ถ้าเบิ่งเฮาสิได้จักบาทนะคะ พุ้นไปขายอยู่ร้านค้าทางพุ้น เดี๋ยวถึงแล้วจั่งมาเบิ่งใหม่อีกเทื่อหนึ่ง ตรงนั้นเป็นบาร์ เมื่อคืนนี่ก็ไปคนละเบียร์คนละแก้ว หม่องนี่หม่องขี้เหล้านั่งชุมนุมกัน ตามจริงหลายกว่านั้นอยู่ดอก เขาปิดก่อน เออ พอดีไปเขาปิดก่อน ตี 1 ตี 1 ครึ่งนะคะ เขาสิเซาขายเหล้า แต่ว่าตี 2 น่ะ เขาสิปิด นี่ เดี๋ยวเฮาไปขายกระป๋องหม่องนี้แหละ ทั้งเบิดกี่ถุง หนึ่ง สอง สาม สี่ ห้า หกถุง ถ้าเบิ่งเฮาสิได้จักบาทพี่น้อง อันนี้คือคนขาย ขี้เมาบ่ ขายบ่ธรรมดา กินเบียร์นี่บ่ถิ่มป๋องเด้อจ้ะ เก็บมาขายต่อแล้วซื้อใหม่ว่าติ สิได้พอเบียร์ถังหนึ่งบ่ ขึ้นนะ โอ้ แป๊บเดียวได้ 2 ยูแล้ว แต่หนูบอกแล้ว เอ้า คือ ผลมัน คือได้หลายแท้วะ 15 เส้น กระป๋องนี่มัน 15 เส้น โอเค เดี๋ยวเฮามาเบิ่งกันเด้อพี่น้อง พี่น้อง ขายกระป๋องได้มาสองบิล บิลหนึ่ง 4 ยูโรกว่า 4 ยูโรกว่า อีกบิลหนึ่ง 5 ยูโรกว่า อันนี้ขายยังบ่ทันเบิดเด้นี่ โอ้ย เอ้ยว่าแม่นได้บ่ถึง 6 ยู เชื่ออันอีหยังนะ เจ้าเบียร์ขายกระป๋องนี่ ได้เป็น 10 อยู่จ้าพี่น้อง ได้เบียร์เป็นพาเลยนะ เดี๋ยวมาเบิ่งกันว่ารวมยอดจักบาท จักบาทแล้ว โอ้โห แปด โอ้ ได้เบียร์เป็นถาดอีหลีว่านก คุณน่ะ 9 ยูกว่าแล้ว เชื่อเซียนขายกระป๋อง เซียนขายกระป๋อง ใครไปเห็นกระป๋องเงินทั้งนั้น คลิปนี้สิลงชื่อว่าเมียฝรั่งขายกระป๋องกิน เก็บป๋องขายว่าติ เมียฝรั่งเก็บป๋องขาย ใคร ถ้าพี่ฝนอาจสิถ่ายตอนหนูเก็บอยู่หน้าบาร์มื้อคืนเนาะ ผู้ใดสิยืมเงินเมียฝรั่งก็ฟ้าวยืมเด้อ ตอนนี้ขายป๋องแล้ว ฟ้าว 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 ย่างออกไปนี่ก็เบิดก่อนพอดีนะ ผู้ลางคนบอกว่า โอ้ มึงได้ผัวเป็นฝรั่งมาให้กูยืมเงินแหน่ บอกบ่มีก็บ่เชื่อพี่น้องเอ้ย เอาบ่ได้ ว่าให้เฮาอีกต่างหากเด้อบาดนี้ แล้วแต่คุณสิคิดจ้ะ เพราะว่าคุณบ่เคยมาอยู่ คุณบ่เจอ บ่รู้ดอก อันมีแฟนคลับอยู่ผู้หนึ่งลาวเขียนมาบอกว่า ถ้าผู้หญิงทำงานบาร์ก็จะได้ผัวอีกประเภทหนึ่ง อีหยังประมาณนี้นะ แต่ถ้าผู้หญิงเขาเรียนจบสูงมาเขาก็จะได้อีกประเภทหนึ่ง เออ แม่นอยู่ เจ้าเขียนมาน่ะนะ แม่นอยู่ แต่ว่าอันวาสนาคนเฮาเนาะ มันบ่คือกันเนาะ เพราะว่าฐานะแต่ละคนมันบ่ได้ว่าสิได้เรียนจบสูง คือจั่งเพิ่นน่ะนะ ผู้เพิ่นเรียนจบสูงเพิ่นได้ผัวบ่ดีก็มีค่ะ บ่ว่าแต่อันผู้เพิ่นเฮ็ดงานบาร์เพิ่นได้ผัวดีก็มีคือกันค่ะ เฮาสิเจาะจงว่า เออ เรียนจบมาสูงแล้วสิได้ผัวดี เรียนจบหน่อยสิได้ผัวบ่ดีอิหยังซี้นะ มันก็แล้ว เขายังบ่คุย มันก็แล้วแต่เวรแต่กรรมของแต่ละคนนั่นล่ะ จักสิว่าจั่งใดดอกพี่น้องเอ้ย เรียนจบสูงได้ก็บางคนเรียนจบสูงมาก็ความรู้ท่วมหัวเอาตัวไม่รอดก็มีค่ะ แต่ขนาดข่อยเรียนบ่จบ ป.6 ข่อยยังมาฮอดฟินแลนด์เนาะ อังกฤษข่อยก็บ่เคยได้เรียน ข่อยก็ยังเว้าเป็นนะคะพี่น้อง ข่อยจบ ม.3 ครึ่ง ข่อยยังมาฮอดฟินแลนด์ เว้าง่ายๆ ซะคือว่า การดูถูกกันเองนะ มันบ่เป็นผลดีสำหรับตัวคุณดอก มื้อนี้เฮามี มื้ออื่นเฮาบ่มี มันก็เป็นไปได้นะคะ เพราะว่าเรื่องทุกเรื่องมันบ่มีอิหยังแน่นอนอยู่แล้วเนาะ สำหรับชีวิตคนเฮา มีขึ้นมีลงคือจั่งว่านั่นล่ะพี่น้อง ให้กำลังใจซึ่งกันและกันเอา บ่ต้องมาดูถูกกันว่าจั่งซั้นจั่งซี้เนาะ เว้าให้กันว่าให้กัน โอเค รวมแล้วได้จักบาทบัดนี้ 20 กว่า โอ้โห รอบนี้ได้ 17 ยู 17 ยูบวกอีกอันนี้ 9 ยูเป็นเท่าใด เป็นเท่าใดวะ เป็น 20 กว่า โอ้โห ไปเบิ่ง เฮ้ยเฮ้ยเฮ้ย บ่แม่นขี้ๆ เด้นี่ แล้วเมื่อวานนี่ถุงดำถุงบักใหญ่เลย 7.50 บวก 5.80 บวก โทรศัพท์รุ่นบุกเบิก จุด 90 28.20 โอ้ ได้อยู่ ได้ ไป ไปซื้อนม ซื้อขนมปัง เอาตะกร้ามานำนี่ล่ะ ตะกร้าแดงอะ ซื้อขนมปังค่ะ วันนี้วันที่ 24 โอ้ย อีกมื้อเดียวก็เบิดอายุแล้ว หู คือมีเวลาให้หน่อยแท้ โน่นมันเป็นสีดำ นี่ 28 โอเค อันนี้ เอากินสีใด สีดำ เออ เอา คันเรากินสีดำก็เอาสีดำไป เพราะว่าเอื้อยกับอ้วนบ่ค่อยกินดอกขนมปัง เฮ้ย วันเสาร์ วันศุกร์ เอ้ย วันเสาร์กับวันจันทร์มันแจกขนมปังฟรี เฮามายืนถ่าเอาบ่ เดี๋ยวสิพามาเบิ่ง วันเสาร์ วันเสาร์ นี่ไง เบิ่งหม่องนี้ นี่ 27 อีก 2 มื้อ บ่เอา เฮาเอา 28 ค่ะ มันมี นี่ไง 28 อ่ะ ไป กับข้าวก็ต้มไก่ เอาอันนี้ไปนำ หลังคาเฮาได้ไปย่างหม่องใด หรือว่าบักโหนงมันคืออันไหนวะ อันนี้ก็แซ่บเด้อเนย อันนี้เนาะ ว่ามันคืออันไหน มันคืออันใด จั่งซั่นล่ะ คือกันนั่นล่ะ เอาเล่นดีผู้เดียวกับหมดเลย ให้มันซื้อเลย พอแล้ว มีชีสมีหยังมันบอก ชีสอยู่นี่ เออ ชีสอยู่บ้านบ่มี เบิด บักอ้วนมันกินมื้อคืนนี่เบิด แต่เนยมี เออ เนยมีอยู่ เอาแบบเป็นก้อนไปวะ นี่ ให้มันไปขูดเอา ใส่เอาอีหยังไป นี่ดิ คือบ่เอาอันใหญ่นี่โลด หกอัน หกอยู่ หกเกือบเจ็ด เออ บ้านกินแต่ยี่ห้อนี้ อ่ะ งั้นจะเอาไปซะ เอานม นมจักกล่องหนึ่ง สอง เออ สองก็ได้ บ้านนี่กินนมแทนน้ำ กินเบียร์แทนข้าว กินนมแทนน้ำ ซื้อนมเขาต้องซื้อข้างใน เพราะว่ามันเอาของใหม่ไปลี้ไว้ เอื้อยเคยเฮ็ดงานในร้านค้าไง เอื้อยก็เลยฮู้ ว่าเอื้อยเป็นคนจัดของ โอเค เอาอันนี้ เทวดา นี่ซื้อมาบ้าน เทวดามักอันนี้ จ่ายอันนี้ก่อน จักบาทแล้วบ่รู้ ไปก่อนพี่น้องเอ้ย